네, 안녕하세요. 예, 밑에 집 사람인데, 예, 네. 밤늦게 뭐 하세요? 아니, 지금 버리냐고 좀 정리하냐고요. 버리시려고요? 예. 밑에 집에서 울리는 소리는 신경 안 쓰시는 거고요. 아니, 신경 안 쓰는 게 아니라 일부러 그러는 게 아니잖아요. 일부러 그러는 게 아니에요? 예. 그러면, 일상생활 하다 보면 조금씩 좀 나는 거 이해 좀 하면 안 돼요? 네, 3년 동안 제가 참아가지고 그거는 좀, 이제는 좀 잘 못 참겠어요. 죄송해요. 그럼 어떡해요? 좀, 낮에 해주시거나. 낮에 지금 했는데, 네. 예, 낮에 했는데 저걸 지금 보세요. 지금 다 네, 정리해가지고. 저번에 제가 여기 있던 내다 거 다 놓으려고. 봤어요. 예. 내다 놓으려고 지금 그런 거잖아요. 네, 근데 근데 이런 이게 것까지도 너무 예민하시면 좀. 예민한 게 아니에요. 3년 동안 참았어요. 아니, 네. 3년이고 뭐 몇십 년이고 저도 같은 집이 전 더 오래됐어요. 아니 여기 제가 살기 전에 아무도 안 살았으니까 그렇게 가능하셨던 거죠. 제가 이렇게 막 무관하게 좀 무식한 사람 아니에요, 저는. 정말요? 이렇게 보세요. 지금 다 치웠잖아요. 이거 치우고 하느냐고 깔끔하게 하는데 누가 어떤 시펄 새끼가 말이야 여기서 지게 맨날 시펄 이웃간에 조금 이해를 해주면 좋은데 예. 아, 욕하시면 안 정말, 되죠. 욕을 하시면 안 되죠. 지금 저한테 층간소음을 피해를 주신 건데 욕은 하시면 안 되죠. 그죠? 내가 죄송하다 그랬죠, 분명히. 죄송하고 치우겠습니다. 지금 치우면 근데 중요했잖아요. 지금- 그런 거 더 이상 말씀하지 마세요. 아니죠. 아니, 스트레스 받아 이거. 스트레스를 받는 응? 원인 제공자가 아저씨잖아요. 그럼 내가 무슨 큰 죽을 찌어졌어요? 근데 11시잖아요 지금. 저 지금 아, 일 시간 끝나고 낭비가 나도 알아요 그런 스트레스 거는. 받는 그 원인 제공자가 원인을 아저씨 받는 법에 사람 잘 알아요? 법이요? 네. 잘하냐고. 저 법은 잘 모르죠. 왜 근데요? 근데 이렇게 사람 쓰는 여기 많은 게 있어요, 지금. 아니 그니까 어? 말씀하시는 건 뭐예요? 아니, 난 죄송하다 그랬잖아요, 일단은. 그럼 네. 내가 저 무식한 사람 같으면 벌써 틀렸어요, 상황이. 근데 그 서로 일관에 좀, 우리 누님 보고, 저 혼자 사는데 누님 보고 물어보세요. 이 집 아랫집 정신없어요, 진짜. 솔직히 얘기해요. 저는 그래도 한마디 안 해요. 알아요? 그러니까 위층 집도 막 시끄러운데 집도 그렇고, 밑에 집도 그렇고. 그러면은- 어떤 때는 뭐야, 배어린 같은 거 있죠? 네. 소리가 나고, 근데 지금 11시고 밤이고 새벽이고 그래요. 저 같은 경우 그러다 아무 소리 안 하고 살아요. 저도 3년 동안 여기 살면서 아무 소리 안 하고 살았어요. 근데 다른 사람들이 그런다고 자기도 그래야 된다고 아니, 하시는 나는 거는 그렇게까지는 안 한다니까. 그렇게 막 저기 못된 사람이 아니니까. 지금 그렇게까지 들리니까 제가 올라와서 해드리는 거예요. 제가 티끌했잖아요. 지금 보시라고. 내가 또 이게 못하시겠으니까 아니 치는 거 저 보시라고. 봤어요. 근데 이거 네. 보고 처음에 깜짝 놀랐어요. 이렇게까지 다 어질러. 원래는 아저씨도 와서 밤에 지금 이렇게 배 누르고 위법되는 거 알죠? 알죠? 아시죠? 지금 11시인데 아니, 11시가 하여튼 아시죠? 위법되는 거. 제가 집에 안 들어갔잖아요. 응? 집에 안 들어갔잖아요. 일단은 이걸 누르는 자체가 잘못된 TV 나오잖아요, 지금. 그 층간소음 때문에. 근데 그걸 아시는 분이 내가 알았으면 또 그거 했겠어요? 아저씨가 왔으니까 그러면은 저도 알고 와서 죄송합니다. 그렇게 했잖아요. 말씀하시면 제가 정말 그럼 남의 죄송합니다. 집에 와서 또 이 시간에 누구 전에 뭘 그거 들여다봐. 진짜 기분 나쁘게 그거. 제가 그러면 그렇게 생각하시면요, 제가 그렇게 서운하시죠. 제가 되게 엄청 서운한데 걔가 더 엄청 서운해, 꿀천 얘기로. 서운하시면요, 제가 이거 그 네. 밑에 있는 사람으로서 이게 피해를 받고 올라왔는데 이게 지금 두드려가지고 말씀드리는 게 서운한 거면은 네. 제가 이거를 민원을 올릴 수밖에 없어요, 아저씨. 민원을 어떤 민원? 민원 사이트도 이렇게 있고. 꼭 그렇게까지 해가지고 사람 죽여야겠어요? 아 근데 그렇게까지 아니, 그렇게 말씀하시죠. 사람을 끊어야겠냐고. 근데 이거를 원인 제공자, 그러니까 제가 서운하다고 말씀드리는 거잖아요. 그래서 이건 1차 경고를 말씀드리는 거고 그렇게 하지 1차고 말자. 2차고 나는 씨. 욕은 하지 마세요, 아저씨. 욕은 하지 마시고요. 지금 제가 피해를 받은 아니, 너무 멀리 사람이라서. 이거 가는 수가 있어, 진짜 천천히 얘기로. 나 앞뒤 안 다닌다. 아니 피해를 제가 받은 씨, 사람이잖아요. 아유, 세상 진짜. 앞뒤 나 한 번. 아저씨한테 먼저도 그랬잖아. 나 솔직히 미안한 거 알아요. 아저씨도 올라가고 내려가고. 그리고 죄송합니다 하면 아저씨도 뭐 어떻게 보면 진짜 동생도 한참 동생 같고 저도 알아요. 그런 거를. 내가 막 못돼 보는 사람이 아니라. 그래서 치우겠습니다. 죄송합니다. 그러면은 내일 네. 점심때 하시는 걸로 합의합시다. 네? 안 해요. 지금 다 치우는 거라고. 그냥 가지고 내려가는 건 중이니까. 그거를 뭘 지금 나 작업하는 거 얘기해요. 적당히 끝내시고. 지금 제가 피곤하니까. 아니, 집에서 똑같아요. 쉬어야 나 되고. 스트레스 받는 거 나 하루 종일 받아요. 나 아직 한 1년 12달 300씩을 받는 사람 저예요. 제가 일관에 나처럼 솔직히 법 없이 살 사람인데
가는 수가 있어. 나 솔직히 내가 저 과장하고 얘기를 했지만 나 몇 년 동안 이게 쌓인 줄 알았어? 당연히 아저씨가 이렇게 하시니까 쌓이시죠. 아, 허브 안 하고는 내 자유 내가 잘못해서 신호 죄송합니다 하면 그만이지 뭘 또 긴 얘기 할 필요 없잖아요. 그러니까 다음에 해달라는 말씀이시죠. 안 하죠. 하지도 않아요. 아저씨가 와서 내가 얘기를 했는데 내가 왜 합니까? 그러니까 아니 지금 하지 마시고 이것만 적당히 이제 옮기시고 내일 좀 얘기는 하시란 지금 얘기예요. 문 들어가고 나가고도 아저씨는 신경이 너무 예민하시다고 내가 볼 때 내가 더 걱정이 되는 거야. 그러니까 내가 아저씨한테 괜히 나도 모르게 이게 확 올라간다고 조금만 이해를 해주시면 되는데 내가 너무 막 내고 뭐막 이게 아니지 않습니까 이게. 네? 그죠? 하여튼 내가 소문낸 걸 죄송해요 그렇게 되고. 그런데 너무 사람을 좀 이렇게 좀 무식하게 얕잡아보고 난 이런 건 도저히 못 참아요. 전혀. 제가 아저씨 여쭤본 적이 없고요. 근데 그거 지금 뭐 하시는 거예요? 아저씨 이거 그럼 안 되죠. 내가 허락 받는 것도 아니잖아.